హలో ఆల్, అందరూ ఎలా ఉన్నారు? నేను బాగున్నాను. ఈరోజు వ్లాగ్ ఏంటి అని చూస్తున్నారా? మా విలేజ్ యొక్క నేచర్ని మీకు చూపిస్తున్నాను చూడండి. వాతావరణం అనేది ఎంత బాగుంటే మన మనసు కూడా అంత బాగుంటుంది. పీస్ఫుల్ నేచర్ అన్నమాట. చుట్టూ పచ్చని పొలాలు, చల్లని గాలి మనసుకు ఎంతో హాయిని ఇస్తుంది కదా. అక్కడ నాతో పాటు నా పక్కన ఉంది, ఎవరు అని చూస్తున్నారా? తను ఎవరో కాదు, నా సిస్టర్ అనమాట. తను నేను కలిసి అలా నడుచుకుంటే ఇంకా స్లోగా నేచర్ని చూసుకుంటూ మాట్లాడుకుంటూ కబుర్లు చెప్పుకుంటూ ఇంకా వెళ్తున్నాం అలా. ఇప్పుడు మేము నడుస్తున్నాం కదా, ఇంతకుముందు అలా అక్కడ రోడ్డు ఏమి ఉండేది కాదు. రీసెంట్గా రోడ్డు వేశారు. ఇంతకుముందు అయితే పొలాల గట్లలో నడుచుకుంటూ వెళ్తూ ఇంకా భలేగా ఎంజాయ్ చేసేవాళ్ళం ఫ్రెండ్స్తో కలిసి. బట్ ఇప్పుడు ఏంటంటే మొత్తం రోడ్డు వేసేసారు కదా, ఇంకా అందరూ కలిసి హాయిగా మాట్లాడుకుంటూ కబుర్లు చెప్పుకుంటూ నడుచుకుంటూ వెళ్తున్నారనమాట. ఇంకా మేము కూడా అలా మాట్లాడుకుంటూ నడుచుకుంటూ వెళ్తున్నాం అనమాట స్లోగా. ఇంకా ఫుల్గా నడిచేసాం. ఇంతలో టెంపుల్ దగ్గర ఒక మంకీ అనమాట. అందరూ అక్కడ ప్రసాదాలు, అరటిపళ్ళు అన్నీ ఇస్తుంటే చక్కగా ఒలుచుకొని నీట్గా తింటుందన్నమాట. ఈ మూమెంట్ని మీతో షేర్ చేసుకుందామని చిన్న క్లిప్ తీసాను అనమాట. ఇంకేముంది, అలా ఫన్ చేసాం. పిల్లలు ఇంకా అందరూ అరటిపళ్ళు అన్నీ ఇస్తుంటే ఆ మంకీ కూడా పైకి రావడం గట్రా చేసింది. ఆ మూమెంట్ని క్యాప్చర్ చేయలేకపోయాను, కానీ చాలా బాగా అనిపించింది అనమాట. ఆ మూమెంట్స్ అయితే మాత్రం ఫన్నీగా అయిపోయాయి అలా. ఇంకా చూస్తున్నారు కదా ఆ మంకీ ఎలా తింటుందో అన్న. అక్కడ వాళ్ళ పులిహోర హ్యాండ్లో ఇస్తే తీసుకోలేదు, ప్లేట్లో ఇస్తే అలా తీసుకుందనమాట. బలాగా ఏరుకొని అన్ని నీట్గా తింటుంది. అండ్ ఫైనల్లీ దేవుడి దర్శనం అయితే అయిపోయింది. అదొక పుట్ట అనమాట. దాని చుట్టూ ప్రదక్షిణలు చేసి మనం వచ్చేయడమే బయటికి, అంతే. రిటర్న్ అవుతుంటే వ్యూ బాగుంది కదా అని ఇంకా లాస్ట్లో దేవుడిది భజన ఎక్స్పీరియన్స్ అయితే లైక్ చేసుకోండి. మరిన్ని వీడియోస్ కోసం మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్స్ ఫర్ వాచింగ్. బాయ్ బాయ్.